장작 패기 3가지만 알면 당신도 장작의 신이 될 수 있습니다. 첫 번째, 약 30cm 정도의 크기로 나무를 잘라주세요. 두 번째, 나무가 갈라진 틈을 이용하여 도끼질을 할 때 내 몸과 나무가 갈라진 틈을 일자로 맞춰주세요. 세 번째, 나무의 끝을 공략하고 도끼질 할 곳을 끝까지 주시하며 도끼질을 하면 됩니다. 우추, 아차, 차.